స్వీటీ ఫ్రైడ్ రైస్ తెచ్చాను తిందురా స్వీటీ. క్లాప్స్ ఎందుకు స్వీటీ? తలుపుదే స్వీటీ. ఒరే ఏం జరుగుతుంది లోపల? స్వీటీ తలుపుది స్వీటీ. ఫ్లాష్ మ్యాన్ ఫ్రైడ్ రైస్ తెచ్చాను. ఒరే ఏదో జరుగుతుంది లోపల. ఏం తలుపు తీయట్లేదు వీళ్ళు. ఒరి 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 ఇదే పని ఇదా? లోపల బాధం అసలు ఏంది అసలు కథ? ఒరే ఒరే చెమట పడిపోనేరా. ఒరే నా స్వీటీని ఎంతగానో నమ్మాను రా. అబ్బా ఆ ఎమ్మేంద్రా అంతమంది ఉన్నారా రూమ్లోనా? ఏం పనులు రయ్యా? చచ్చిపోతాను రా నేను తొందరగా. నేను బతకను రా. ఒరే అభియా, ఒరే నాయనా నీ స్టోరీ భలే బాధాకరంగా ఉందిరా. ఒరే నాయనా ఆ స్పీటీ నేను భలే మోసం చేసిందిరా. ఫైటర్ స్పీటీయా? అబ్బా అవును నువ్వు చచ్చిపోవాలనుకున్నావు కదా, మరి చచ్చిపోవాలా నువ్వా? ధైర్యం చాలా నీకా?